ជំរាបសួរក៏សួរស្ដីទៅកាន់អ្នកដែលកំពុងតែទស្សនានិងមើលទាំងអស់គ្នានេះជាការចេញដំណើរទៅកាន់ខេត្តកំពតដែលថាធ្វើតាមសន្យាពីវីដេអូមុនថាខ្ញុំនឹងចេញទៅក្រៅខេត្តដើម្បីទៅស្វែងរកវីដេអូថ្មីនិងរករសជាតិថ្មីជាមួយខ្លួនឯងនិងទៅបាញ់ថៃនៅខេត្តកំពតផងដែរហើយក៏សួរសុខទុក្ខទៅកាន់អ្នកដែលកំពុងទស្សនានិងមើលនៅតាមគេហដ្ឋានផងដែរហើយបងប្អូនជាច្រើនក៏ធ្លាប់ខ្លួនពោខ្ញុំថាខ្ញុំត្រូវទៅខេត្តពេលណាហើយឥឡូវខ្ញុំបានទៅតាមសំណពោហើយហើយអវ៉ាន់ទាំងអស់នេះគឺខ្ញុំត្រូវយកទៅតាមហើយខ្ញុំទៅឡើងម៉ូតូមើលថាខ្ញុំអាចជីបានអត់ពេលដាក់អវ៉ាន់ទៅលើម៉ូតូប៉ុណ្នេះហើយអវ៉ាន់ត្រូវរៀបពីល្ងាចទុកដល់ថ្ងៃនេះម៉ោង 8:09 យប់ហើយនៅកំពុងរៀបអវ៉ាន់ឡើយហើយអវ៉ាន់រៀបចុងក្រោយគេនេះគឺកំភ្លើងសម្រាប់ខ្ញុំបាញ់ត្រីទៅប៉ុណ្ណោះដល់ថ្ងៃទៅតំបន់នោះត្រូវមានកំភ្លើងបាញ់ត្រីនិងសន្ទូចដល់សារបាត់ស្ទូចមួយបានក៏យើងអាចចុះបាញ់បានដែរហើយនេះស្ថានភាពពេលទៅគឺម៉ោងជាង5ហើយដល់សារបើកភ្នែកឡើងគឺដេកខកថ្ងៃនេះបើកភ្នែកឡើងគឺម៉ោង5អញ្ចឹងខ្ញុំត្រូវរៀបចំប្រញាប់ខ្លាំងមែនទែនគាត់បើកភ្នែកព្រមលុបមុខរបស់ថ្មិញប្រុចចេញមកតែម្ដងហើយនេះផ្លូវចេញមកពីស្រុកសណ្ដានចាប់ផ្ដើមចេញមកដល់តំបន់ភូមិអូមានហើយនេះជាស្ពានអូមានដែលអ្នកភូមិអ្នកស្រុកខ្ញុំក៏ចំណាំឆ្លងទៅខាងកំពង់ធំហ្នឹងហើយទៅតាមផ្លូវហ្នឹងហើយនេះគឺហៅថាភាសាសមោប្រៃគប់ឃើញផ្លូវកំពុងតែគេជួចជុលបែបនេះគឺមិនមែនទេដោយសារផ្លូវបែបនេះគឺអត់ជួចជុលគេទុកស្ថានភាពឲ្យដូចចំនួនមុនវិញជីម៉ូតូមិនទាន់បានប្រមាណទេគឺមកដល់កំពុងថ្មហើយខ្ញុំត្រូវចូលមកយកមកវិញមួយសិនដោយសារតែអត់មកវិញគឺជាអត់ទៅមុខទេអាចថាទម្លាប់ក៏ថាបានឬក៏មិនអាចអត់ក៏ថាបានដោយសារវាមិនមែនញៀនទេតែបើអត់ផឹកវាទៅគឺធ្វើឲ្យយើងមួយដេកហើយគេជិលចឹងកាហ្វេគាត់ជាអាហារបាយសម្រាប់ដាស់ស្មារតីខ្ញុំនៅពេលជិះម៉ូតូផ្លូវឆ្ងាយហើយកំពុងតែឃើញមានកាឡានមួយហើយនឹងកាហ្វេមកកែវកាឡាននេះគឺខ្ញុំទិញនៅតាមផ្លូវនេះឃើញអ៊ំស្រីគាត់លក់គាត់ចូលទៅទិញពីរដើមហូបទៅហើយម្នាក់ឯងកាហ្វេមកកែវកាឡានមួយខ្ញុំគិតថាគ្រប់គ្រាន់ហើយសម្រាប់ធ្វើដំណើរទៅកំពតហើយខ្ញុំប្រាប់តាមត្រង់គឺធ្វើដំណើរទៅកំពតនេះគឺខ្ញុំហូបតែកាឡានមួយនឹងកាហ្វេប៉ុណ្ណឹងទេអត់មានបានហូបអីសោះតែម្ដងថាជាទម្លាប់ក៏ថាបានដោយសារតែខ្ញុំជីម៉ូតូម្ដងម្ដងក៏ថាអាអង្គរីយ៉ាប់ស្អីជីកិតគូបានទេហើយក៏មិនតន់ថ្ងៃឈឺក្កែះដែរបាទតែដល់ថ្ងៃឈឺក្កែះបានអឹងខ្លួននិយាយលេងទេហើយបន្ទាប់ពីយកកាហ្វេថែម2កែវទៀតគឺដាក់ចូលក្នុងកំប៉ុងពណ៌សខ្ញុំនឹងបន្តដំណើរទៅមុខទៀតហើយនេះជាស្ពានប្រៃក្ដាមហើយខ្ញុំទៅធ្វើតាមវាធ្វើតាមត្រូវធ្វើដំណើរតាមផ្លូវ5141ដែលបងវណ្ណាបោះតម្រុយឲ្យតែផ្លូវ5141ហ្នឹងគឺទឹកភ្នែកហូរលហាមតែម្ដងថាតែវាហុយខ្លាំងពេកនិយាយមែនទៅដល់កំពតឈឺភ្នែកឡើង3ថ្ងៃអត់ទាន់បាត់ទេតែថាផ្លូវហ្នឹងរៀងហុយគេជួសវាមិនទាន់ជួសជុលក៏មិនដឹងដែរហើយធ្វើអំណាមិនយូរប្រហែលក៏មកដល់ផ្ទះបងប្រុសហេងហាងហ្នឹងហេងហ្នឹងខ្ញុំវាឈ្មោះទៀតហើយគាត់ទៅដេកទឹកឈូមកខ្ញុំហើយនេះគាត់នៅខាងមុខនេះឯងហើយវីដេអូនេះរៀងវយទៅលេងច្រើនតិចដោយសារតែខ្ញុំអត់បាននិយាយនៅក្នុងក្បាលវីដេអូនេះតែហេតុផលនោះគឺអត់ដឹងនិយាយវាអីហើយគិតថាចាំថតខ្ញុំនិយាយតាមក្រោយទៅហើយអ្នកមើលក៏ស្ដាប់លេងអញ្ចឹងទៅបើចង់ស្ដាប់ទេក៏បិទសំឡេងខ្ញុំចោលដាក់ភ្លេងជំនួសហ្អាឡូអឺជំរាបសួរសួស្ដីទៅកាន់អ្នកដែលកំពុងតែមើលទាំងអស់គ្នាមិននិយាយឡើងមកឆ្អែតបាទបាត់បើកមៃក្រូហ្វូនពិតជាជាយ៉ាងណែនអានេះផកឯងទី2របស់ខ្ញុំហើយហើយមកយំមិញចេញពីផ្ទះមកឡង់ 5:00 រៀបចំបានរៀបចំអីពីល្ងាចទុកងើបមកគឺមកអស់បាត់ហើយមកដល់នេះ 5:06 ល្ងាចដែរជីអមសអីយ៉ាងវ៉ាន់ច្រើនអត់ហ៊ានជីលឿនទេហើយជីឈប់ជីឈប់ហ្នឹងទៅគប់ថៃលេងឯផងតាមផ្លូវទីទួចហ្នឹងទៅហើយមកដល់នេះ 5:06ដែលវាស្អាតមែនតើស្ទឹងនេះហើយស្ទឹងកំចាយហ៎ធំអូមាត់ហើយ
เอ้ยกำรงยมมานี่คือจังไอ้เนี่ยบ้านเนี่ยเนี่ยมือนั่งไงบ้านจะเคยสกังเพียบเฉาชิมมาไปเตะเต้แต่สายได้มีแต่ได้ไปชิมตัวเองบัดจำมือไอ้เจ้าเนี่ยเอาไว้ได้เนี่ยเอาไว้ได้จังของไฮจะการเนี่ยมือนั่งคือการจะบอกไทยขมันหรือกำจายดีพี่ตุ๊กไปเรียนกีฬาสีได้สมบูรณ์ไทยขมันหลังแม่ได้ยังบ้านเราแต่หายได้ได้เฮ้ยฉลาดเอาเลยนี่อัดเมียนเต้พี่แบบทาตังปีนาปีไหนคือเบียร์มีปุ๋ยมองมันดังทำไม่ได้นะยิ่งมาในสายชิลิวได้แบบเฮ้ยเตจะเพียบคืออาตังปนิตาคือกระปงได้เคยเปลิมหลังเตจะเพียบหลังตะเจี๊ยเตจะเพียบตะเจี๊ยอาการเสียตะเจี๊ยเตจะเพียบเมื่อเดินหลังใบตองใบตองเขียวเขียวอย่างนั้นไอ้เยอะหนึ่งหลังเตมุดบองบองเตติดเจี๊ยนี่ก็เห็นจอมมาปั่นหุ่ยตอนเคยเมาดิหุ่ยปั่นแห้งให้นังลีก็มาได้จมูกบองมวยเทียดอยู่มั้งก็ได้เล่นกระจกหุ่ยสมัยนั้นกระจกเก๋คือสูบมันแต่เราเตจะเจี๊ยเตอยู่มั้งดีนี่คือหลังลุ่มจำลองหุ่ยบางคนไอ้หม้อพลือหลังจังในหลังยังชื่อพลายจังชื่อภายในและชื่อหมดเลยยมสมคลาใช่ไหมเดี๋ยวยมเจนทอดวิโอคือทำมีนอาปัญหาจังหมดอันเดียเตี้ยนั่งอดงบชื่อเลยทั้งเลยเรื่องมันก็ชื่อไอเจนทอดด้วยชื่อเรื่องอะไรจังทำไปรู้ไหมอันเดียเตี้ยนั่งผมชื่อเลยอดชื่อไอขาดดาวเบาเตยมึงไงตัวเงี้ยจะไปเจนทอดเจนไอการเงี้ยสักการนะชื่อเดี๋ยวมันชื่อกรุ่นละเงี้ยแต่ไปชื่อมอดชื่อพนัยไปชื่อใดไปชื่อเนาะไอ้ยืนหนึ่งหลังเดือดติดไอ้จะทำทางเนี่ยไอ้กอดโจจัดการเบาใจหนึ่งริจดีหนึ่งโจจัดมีแต่โอมุยนี่อ๋อคนนี้ไอ้ช้ำจุ่มนี่เลยมองอ่อนจังใหญ่เชิญเนี่ยหายได้ยิ่งจังไอ้ทอดสกามเพียมเบาไทยเชิญเชียงใหญ่อันนี้หมดจากอันนั้นพอดพักเฟย์มือตอนนี้ก็เฟย์ติงมอหลังมือนี่ทำไมตรงนี้พักตอนนี้น่ะในตักชูจำนวนมาโยบหายไปลำล้านตะเรียบบ้านเจนดำนาตะชมหุยนั่งเนี่ยได้กวาดทะเลนั่งได้เถอะเยรวมได้กระทาส่งดาซากรกระทาบานดาซากรเมียนบ่มนองตะเลพองให้ก็กอแผลยมมุนดูจีดอกไงได้ให้ก็ท่ายมอาโจรวมบ้านก็โจรวมไปกว่าจ่อไอ้นี่จีกรมกางเงียดกวาดตะให้เมียนบ่งเมียนปอนจังตะให้เมียนปูจำนาจำนาได้กวาดสลบฉลองการตำบอลนั่งก็สกอร์ปีการทัวร์ดำเนินหนึ่งการบังเทรย์ก็การในศาสตร์ดับบอลหนึ่งก่อนดังเช่นนั้นไอ้เจ้าพูดได้ยังมันจะดังยังไอเรียนสูตรปีกวนสู้ปอมีปีกวนเอาไปยังทะเลให้แดดในจังเตอร์ไอเตะตรงทะเลตัวสับทีมได้เลยกลางบ้านปีกวนนั่งจูนทะเลตีนุดอยดอลกันไหลแต่มันน้องก่อนนั่งช่วยรอเทรย์รอสัตย์ไอโฮมไทม์ตัดเตียนไอปีกวนเปิดจีปากายแม่ทางบังเทรย์ทางรอเทรย์ด้วยสายก่อนหนึ่งทางปีกัดก็มีเนี่ยครับผมให้มันได้ก็มีจังบอลพิศดารก็มีจราจรในนนทบุรีให้ระวังในยมดาเตอร์นั่นคือสอดระวังในรอตรายเด็กมีระวังในตรงนั้นเฮ้ยนี่เฮ้ยบางปอนก็มาเป็นกระปงสาวก็ถือตะเลยนังนายเต้ให้ก็จิ้มมือแผ่บ่ห้อบองสมรักให้ยมเตอร์เตยตามบองสมรักอยู่ทางยมสกอร์ก่อนมาแย่หมุนก่อนมาแผ่ความเพียรในยมแผ่ทางดามยังไงบ้านบ่อยืนอย่างทำเนี่ยโชว์ทุกป่ะนี่ก็พลึงมันไถ่ยมเนี่ยเนี่ยซาได้ป่ะยมเนี่ยใส่เด่นเลยให้เกิดทายโยกพลึงนี่ตะบันไตรได้ข้อฉบับได้มันจะหนักหนาได้เอาไปได้ข้อฉบับได้ช่อได้ป่ะน้องมันเปียมองป่ะบ้านยังทาลุกใบเมาต่อมาไตรมือต้องไปคลาสไหนคลาสสกยมเคยกับพลึงทั้งข้อฉบับป่ะอุ่นแล้วยังจำจุดนี้เลยตุกมั้งนะไม่เลยตุกตามพลายบริษัทได้ยังทอดไอเชิญตุกหมอทอดไตรมันนึกทอดดิยกไทยเฮ้ยเดี๋ยวตัดเลยใส่หมวกปิดมัดสูรัดออกฮะเป็นตัวมากก็ยังถ่ายทั่วรำนาตามพลัดตัดไทม์เตี้ยบริษัทแต่บ่อนมินกระโดดตอนมีตุกยังอ่อยหายแต่ดอกเลยคือช่างง่ายคลังมันแต่หน่อยลมโฮตักคือหนึ่งไหลนึกสะอาดคลังเหมือนแต่เปจีตะดอกระดาลมโฮนั่นคือมือแต่คืออย่างเตจพีบหนึ่งจมูกตักปวกคิวหนึ่งเตี้ยเพื่อเอายืมมันไอบอมเพลย์หนึ่งอนุสาวรีหรือก็รูปพีบได้ยืมมันเคยหนึ่งบานเต้หายเป็นตัวเปจีเรียงอยู่กู้ซ้อมก็มาดอลดมอนมองโอนกอดเนสานกอดสนากอดเนยอย่างไทย
ไอ้กะไลนี่จีรูนี่กอดสำหรับสนะในสเปรย์กอดเจนมารอไตรรอดองไอ้ไทยหัวคือทมข้างมันเต้นในลำบอลนั้นเฮ้ยประตอปีหกใบไงเฮ้ยคือเธอเจนมาเตียคือไม่คือโจตหกใบทีเฮ้ยเนี่ยแต่เมื่อก็ทลอบเลยจะดาวก็เคยตักนี่ก็คือทำเมียนมาแต่เปิดเวียดเมียนทีที่ตั้งไปดักตุกไม่ดักตั้งไปดักปากไก่ดักเดินนองไอ้เมื่อคือทำได้มันจะดาวที่บ้านนั่งรอทมบานนี่ฮะนี่ดองตูนนั่นคือการจวบแต่หมองคือทายของกุบเอาแต่แกชกตู้คือยิงกุบโยแต่หมองก็ตาแต่อารมณ์เป็นนี่คือกูคือจิโร่ข้างจมูกในการกุบไตรเหมือนเดิมเคยทามาดอตีสุดเพียบคือสะอาดเนี่ยสะอาดจำร้องอันนี้เล่นได้สะอาดคลังหอยคายแพงกว่าทางแบบปักตุกลายหอยขี้กอดมาเล่นมาดอสะอาดส่งกอดมาจมูกหอยปวดกอดหายมาอย่างเต้นกอดเคยในยมใจเล่นไทยโจจะเล่นอย่างเต้นก็จะขายมาให้กับมาจมูกก็ว่าให้กับเตสเพียบซาให้จำมือกาบอกไทยนี่นังกาบังไทยยุบนี่อ่อนใหญ่จะอันเต้เอามือสกามเพียบจีจราหนังกาบังนังบ่หมอกไตรสมัยโจจัดเล่นไตรคือตราไกวิตาอุนังไอเตสเพียบด้วยกระปงแต่เคยนี่คือทาสะอาดคลังเหมือนแต่เคยตัวสะอาดจริงนี่แต่ซายังทอดเอาโดยภายในแต่ยังเคยตัวเราเต้ปอหนังก็เลยได้ขึ้นคือข้อคณีมาให้บองกอดมันตอนบานมันเลยกอดจ่อตะบังไทยบานมวยบานไอ้ยมเฉลียดมารอมาหกมวยกวาดได้คือมาหกสำหรับเปลี่ยนอย่างนี้คือยืนมาด้อยยืนไทยช่วยหอมมาหกนี่แบบนี้คือจ่อตะบันไทยต่างอ่อนนี่ต่างยมต่างกวาดคือสบายกำลังเป็นเต้นหายตักอะไรนี่คือเชื่อไอ้ยมเปิดจินแผลตะดอนเนี่ยต่างนี่เป็นเต้นกูแต่ปรองประหยัดตะบันขั้วสำหรับการทบดำน้าเต้นตะมอนแบบนี้ใบยืนจะหาตักอ่อนใจที่คือปรองประหยัดตะบันขั้วพอดสมุนตักแต่ซาไปไอ้ขู่ถนัดขู่เปรย์เวลีโดยตักบกคลังยาทิศไทยตักลงเรื่องเชื่อยาทิศยังกูปรองประหยัดบานปุ๊บพวกยังตาเล่นถ้าการสวัสดิ์เพียบตลอดแต่เวงจะพวกยุ่งคือยังทลอบเล่นไทยทลอบบังไทยทลอบปอบอย่างนั้นหายตักหายได้ยิ่งใจคลาดได้อาจตาเปียกลุ่นบานเนี่ยได้มันทลอบโสมก็เหมือนซอบางยังเอาเมียบอกไปสาวเต๋อไอ้กะไรตักเชยก็เคยแบบนี้คือตักเชยเคยไตรในกระดอมลงนั่งไอ้กีถ่ายมุดแล้วโหดอขมนั่งจำนวนปีไม้ใบไม้แต่ยังตามลงเรียมลงเชยโดยกระปงแต่เคยยังเนี่ยคือยังถือมุดรอไตรตามแบบนั้นให้ติดติดยมนั่งชกใหญ่ไอ้เอาเนี่ยตอนนี้สุดดับอาศัยเลยได้ยมถอดบานกระอมตักหนึ่งเลือตักหนึ่งเต๋อหายนี่บังบานมุดที่ไทยไอ้พวกก็ถือมุดแบบนี้เราคือมุดเลือบมุดเงือบดิสัตเพย์ยังนำไปดอกต่างหากไม่มุดจอดตัวเองนำไปรอเมื่อไตรเดียร์อะไรนี่ก็บังบานมุดที่แต่บานถอดจอบสัตว์สลายเหมือนแต่หายบังได้จอบมุดทมอคันนู้นก็กดให้ตลอดมาข้างหน้าเว้นนี่สาตักในเรื่องเชื่อเจอเราดูยมใหญ่มั้ยปีตะใบมาได้กันไหนนี ยีลาตะพอลได้พวกบองบองกอดปั้นยังแมนยอมไม่บ้าจบมุ้ยมันมุ้ยลังจังงวกเมื่อบานไตรตะใบตะมุ้ยแต่บานจะเอาจังปีใบกะโหลน่ะช่วยทั้งมั้งปีกะโหลใบกะโหลใบไทยเนี่ยใบกะโหลไอ้ยมยมเมียนเมียนฟองตางดาวปีเนี่ยโอ้เมียนจีนเจ๊ยมเลือกทำใบกอดทำใบได้จังยังมุ้ยเนี่ยทำใบกะโหลมั้งฉลาดมันแต่เฮ้ยยุบนี่คือยังจอดปั้นยังเฮ้ยน้ำบ้านนี่คือทางสบู่บ่อคู่ป่ะบ้ายังเมาเจ๊เฮ้ยไอ้กล้องนึกมาจะมือกลายไม่เคยคือถ้ายุบนี่ยังบางเดียดไทยจริงๆยังบ่อเลงมาเพลสบองบองก็เห็นจอมดกนะดกนกบอกว่าเห็นจอมไอ้ยังเชื่อแล้วก็ยังตัวบางเตรียมนั่งตัวบ่อนั่งติดเตียนเลยติดเตียนบางเดียดเลยจบบางอยู่ไหนเฮ้ยตัวบ่ายมันเต้นมาโอ้เอวรีวอนเจ้าหลังเงียบเจ้าหลังจังหวะไงเฮ้ยไทยต้องท่องมันเต้นอันใหญ่เลยเนี่ยน้องเจี๊ยบน้องไอ้กล้วยน้องมูเจี๊ยบยกนี่มาสุดบางกว่าทายกตัวบางเจี๊ยบไงนี่ก็มันมาเพลทายเจมาเมาของมันน้องนี่หมดกินกระดงกินกระดงนี่เนี่ยไปกับเพลิงยงนี่ที่มีประโยชน์ที่สองมองอ่ะบางใจซึ่งกล่าวดิยังบ้านได้จำติ๊กเกียจจำยกนี่ยกดังเคยหกไปเถินนะยังมอในซาดมาเมาเนี่ยแบบก็ตัวเป็นมือไงอ่ะก็ตัวเป็นยังไงแกก็ตัวเป็นก็ในมีแนวไหนเลยมีแนวแต่ก็นอกจากบางเจี๊ยบโอ้ไม่กอดบ้านอยู่จะพรุ่งยังยึดกระติดบ้านกระติดยังโคตรเปรย์เปลี่ยนยังจับสายยังยึดกระติดใช่ไหม
มือกับโปกับปงทมนึกกับไอ้คนนี้นะลูกเออจบมันน่าติจะมือยกมือนี่นะเอ็มนะมาโอ้ทอดตัวนี้นะครับประธานยุทธพรเป็นแต่ลงบัญชีทอดถ้าสมัยประธานยุทธตุ้ยได้สมานทอดเลยวิโต้เดินตุ้ยไตรนั่งคอนั่งนาในชวบตุ้ยไตรชวบปะวะบ้องดันนั้นยุบล้านดันนั้นแต่ไอ้ดันชูกลางหน้าแล้วไงThank you.
นั่งอะไรอย่างเด็กได้ไงออกกำลังไงไอ้บองบองกับบังบานต่างอ๋อได้ยุ่งขึ้นบานไอ้โกลันกันเลยเด็กโจ้เธออะแก้วสับไปดั้มดั้งเงินเชิงดั้งเงินเชิงมุดตักลองยังดูเพย์น่ะมีบานใส่คืนไตรบังข้อที่ไอ้นี่บานเชียงประจำจุกคนนี้บ่อที่บังมันอ๋อจะได้บ่อไทยมันใส่ยี่บ่าออดควอลเลยไอ้ยังเลี้ยงตักโยต์คลาสเซเวียนำไปตกหกใส่นี่จะหาบ่อเยอะไงนูกิเลียงตักหน่อยหอยหยุ่มเดย์ยังกิเทยเทยตั้งไปประจุคนนี้หยุ่มไม่หยุ่มเดย์มาหนุ่มเมาการแต้มือได้ยังอยู่ไหมมีตังมีเรื่องอะไรได้ไหมยิ่งรู้ในนั้นเราเอาใจติดใจได้ติดใจยิ่งเรามีตัวบอกอะไรอยู่ในใจตัวบอกจำจอบันทั้งไงติดต่อ
นมวยพนักยังไม่ไปฮะชื่อชื่อพนักยังจอตักตันแต่ชื่อเราจึงจะไปอัดกายเราสู้กันจริงจำตักชมไว้
ยืงใบคเนียทำนังสั้นหายจับจุกเนียวิดโอคอยแต่สาแต่ยมปัดสู่ครูนเลยจอบตรีมุ้ยนี่คือจังชื่อมองแต่ยมปัดหมอกบิดเตียงชิชง่ายหายชิมอกบิดเตียงง่ายหายยืงยืงตะบันไทยนั่งเธอมุดตักยมมุดคลังเป็นแต่หายเธอเอาอยากกามุดคลังไปนั่งเธอจะเจาะดอทำไมยมไปหามันหายรอไปอ่ะทำไมนึกกระไรครูนี่เพย์อย่างนี้ไอ้กระไรนี่ก็ปงแต่ในโขมไอ้ที่บ้านตักอ่ะฉันบ้านตักมาเป็นหรือไอ้ที่เลี้ยงอ่างเลี้ยงไอ้ที่ยังเชิญไอ้ตักนี่เคยใช้ท่าบ่อบ้านอ่ะสี่นี่ต่อจอบ้านตักขยะสมัยตัวน้องกบเทวะรอแล้วไอ้เยอะในช่วงที่เอพิโซนปีชับวีโต้ต้องมีเอพิโซนเชิญในกระป๋อต้องเพย์รองจำตัวสนะไอ้ยังได้เลยมือคนนี้มาเยอะนี่มั้งลมหายร้อนกระไรขายยมติดหายหมอกหายเกลี่ยได้ไอจุนโปเนี่ยได้เมื่อสกสบายสำนักล้อสกเพียงโอโรซีตูตีนเมียนบานต่างออกนี้หายยืนในจุดที่วิดโอคอยฉับบายจุดที่วิดโอเพียงปีฉับเด็กมันอยู่เด็กนั่งเวิร์กตลอดเหมือนกันบําราร้อนเนี่ยมือเป็นไงบ๊ายบาย